지혜로운 사람은 남들에게 고마운 존재가 되기보다는 필요한 존재가 되고자 한다. 그러니까 상대가 당신에게 고마워하기보다는 기대하고 의지하게 만들어라. 기대는 오랫동안 기억되지만 감사의 마음은 금방 사라지기 때문이다. 지혜로운 사람은 미움의 감정을 자제할 줄 안다. 자신보다 나은 사람을 미워하는 것보다 더한 손해가 없기 때문이다. 뛰어난 사람과 친하게 지낼수록 자신이 나아지고 그들을 미워할수록 자신은 보잘것없어진다. 중요한 것은 흐름에 따르는 것이다. 흐름을 알지 못하는 것만큼 어리석은 것은 없다. 지혜로운 사람은 불행을 전파하는 사람을 피하고 행운을 누리는 사람과 어울린다.